Honor Homes presents Saima Awards 2022. In association with SkyExchange.net, South India Shopping Mall, Hindware Italian Collection, Galaxy Milk Chocolates, NBY TV, Bharati Cement, Lot Mobiles, Coca-Cola, Canara Bank, Aditya Music, and Harmony City. Travel partner is My Trip, snacking partner Parle Full Toss Baked. Play Salon for being our hair and makeup partners for Saima 2022. మరి ఏమాత్రం ఆలస్యం చేయకుండా నెక్స్ట్ సెట్ ఆఫ్ అవార్డ్స్లోకి వెళ్ళిపోదాం. అండ్ ద నెక్స్ట్ సెట్ ఆఫ్ అవార్డ్స్ ఈజ్ ఫర్ ద బెస్ట్ లిరిసిస్ట్ తెలుగు. మరి బెస్ట్ లిరిసిస్ట్ తెలుగు అని అంటే మనం 90 ఏళ్ళ సినిమా చరిత్ర గురించి మాట్లాడుకుంటున్నాం కాబట్టి లిరిక్స్ గురించి అసలు ఆలీ గారు మీ మాటల్లో ఏం చెప్తారు? లిరిక్స్ అంటే గుర్తుకొచ్చేది మనకి ఆ రోజుల్లో ఒక సినిమా ఉంది, అదే అడవి రాముడు. ఎన్టీ రామారావు గారు యాక్ట్ చేసిన సినిమా. ఆరేసుకోబోయి పారేసుకుందాం అనే పాటకి ఆ రోజుల్లో ₹1,00,00,000 కలెక్ట్ చేసింది ఆ ఒక్క పాట. ఓ మై గాడ్, పాట తలుచుకుంటుంటేనే ఆ లిరిక్స్ కానీ ఆ పాటకున్న వాల్యూ కానీ నెక్స్ట్ లెవెల్. మరి ఏమాత్రం ఆలస్యం చేయకుండా మనకి ఈ సంవత్సరానికి బెస్ట్ లిరిసిస్ట్ తెలుగు ఎవరికి వచ్చిందో తెలుసుకుందాం. మరి ఈ అవార్డ్ని ప్రజెంట్ చేయడానికి స్టేజ్ మీదకి నిధి సుబ్బయ్య గారు అండ్ అలాగే మనారా చోప్రా వచ్చేస్తున్నారు. ప్లీజ్ పుట్ యువర్ హ్యాండ్స్ టుగెదర్ ఫర్ నిధి సుబ్బయ్య అలాంగ్ విత్ మనారా చోప్రా. Before we proceed, can we look at the nominations once, please? Best Lyric Writer: Chandra Bose, Srivalli, Pushpa, The Rise, Mittapalli Surender, Nee Chitram Chusi, Love Story, Srimani, Leharayi, Most Eligible Bachelor, Ramajogaya Shastri, Maguwa Maguwa, Vakil Saab, Kalyan Chakravarti, Amma Sang Akhanda. So the best lyricist writer Telugu goes to Chandra Bose Garu for the song Srivalli from the film Pushpa The Rise. సినిమాలో నాకు అవకాశం ఇచ్చిన సుకుమార్ గారికి, దేవిశ్రీ ప్రసాద్ గారికి, మా కథానాయకులు అర్జున్ గారికి, మా నిర్మాతలకు అందరికీ పేరు పేరున కృతజ్ఞతాభివందనాలు. శ్రీవల్లికి మాత్రం చెప్పలేదు సార్. నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే, నీ చూపులపైనే రెప్పలు వేసి కప్పేస్తావే, కనిపించని దేవుణ్ణి కన్నార్పక చూస్తావే, కన్నుల ముందు నేనుంటే కాదంటున్నావే, చూపే బంగారమాయనే శ్రీవల్లి మాటే మాణిక్యమాయనే.